เอาขึ้นมาใหม่บ่สั่น บ่เป็นหยังครับ 21.7 บ่ได้ถ่ายวิดีโอ เอา ปล่อยน้ำออกแล้ว เอาต่อครับ เข่ง 21.7 บ่ได้ถ่าย เอา 19.7 ครับ 19.7 เอาลงไป ครับ คลิปที่ 3 แล้วครับนี่ คลิปที่ 3 แล้วครับ เอาสิลงให้พี่น้องนักกีฬาตกปลาเบิ่ง เพื่อให้เกิดความมั่นใจครับว่า เอามาลงก็เอามาลงอีหลีครับ เอามาลงอีหลีครับ ครับ นี่ครับ แล้วเพิ่นก็สิเอามาลงเรื่อยๆครับ บ่แม่นว่าเอามาลงเทื่อเดียวแล้วเลยเด้ครับ เพิ่นสิเอามาลงครับ เพิ่นสิเอามาลงอีก จนสิครบ 3 ตันพุ้นแล้วครับ ครับ ปลามาไซส์นี่ ปลางามครับ ได้หลายโตครับ ปลาไซส์งามครับ 21.2 ครับ 21.2 ครับ มาฮอดค่ำจักหน่อยครับ หลงทาง บ่หลงทางดอกครับ อยากมาทางลัด เลยลัดป่าอ้อยมาครับ โอ้ ใหญ่งาม ใหญ่งาม นี่แหละ ต้อง ตัวนี้ ไม่ถึงครับ 22.4 ไปครับ 22.4 เอาไว้ก่อน หันบ่แข็งแรง บ่ต้องเอาลงไป เดี๋ยวก็ตายคือเก่า ขันลงไปเอาสิ ไปหน้านี่บ่เอก ให้ปล่อยอันนี้ รุ่นเดียวมันก็ได้กินเลย เอาไปไหม โอ้ย ให้แท้ล่ะ ไอ้ดง ไอ้ดง ไอ้กา เอา แห้งขนาดนี้นี่ ไอ้กา ปลาเห่าดีดี ครับ ปลาเห่าดีครับมื้อนี้ แข็งแรงครับ มันแข็งแรง หมด 79 ครับ ป๊าด 16.3 ไปครับ คุณครับ เอาลงแล้วก็ไปทั่วบ่อเลยครับ ครับ เอาหกตัวไปก่อนนะครับ เอาหกตัวบ่ต้องสั่ง เอาหกตัวไปทดแทนตัวมันตายตั้งแต่งวดก่อนนี่ครับ ครับ บางตัวมันอาจสินำมาหาเมีย เมียมันมาก่อนนะ เอาปล่อยเลยครับ ปล่อยเลย อย่าปล่อย อย่าปล่อย หนุ่มจับไม่ได้ชั่งดิ บอกครับ ปลาเค็มครับ ปลาเค็ม ปลาเค็มครับ เค็มคืนให้หกตัว ปลาเค็มครับ ครับ ปลาเค็ม เอาหมด มันจะหมดแล้ว มันจะหมดแล้ว ครับ เอา ถ่ายอ้ำให้เบิ่งแค่นี้ครับ ครับ รอบนี้ครับ เอาผัวมาหาเมีย เอาเมียมาหาผัวครับ งวดก่อนนี่ เอามาลงไว้ท่ากันแล้วครับ โอเคเนาะครับเนาะ ครับ